หน้าที่ของพระเวสสันดร คือหมายความว่า หน้าที่ของผู้ชาย ยื่นโยนโอนตำแหน่งไปให้เพิ่นรับ บ่ว่าหน้าที่ของกิจกะต่างๆ ก็สิได้ช่วยกันตามกัน ก็ได้ช่วยกันนิมนต์ ชวนช่วยกันมันเอาไป อาจารย์สุริยันเพิ่นอยู่บ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น บ้านวังเจริญ พระเวสกับแม่ชีอยู่ขอนแก่นเฮานี่ล่ะ อยู่ชุมแพทั้งสององค์เด้อ บัดนี้ก็ อาตมาภาพ เจ้าหัวหลานจารย์ประจวบ นอนบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม รับตำแหน่งแสดงหน้าที่ของพระสักกลินอินทาธิราช แล้วก็หน้าที่ของพญาบรมศรีสญชัย อิตาคีชุชกพราหมณ์แหน่ ตามกันแหน่ อันใดก็สิได้ประคับประคองซ่อยกันไปเนาะ มื้อนี้เจ้าหัวหลานจารย์ประจวบอยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เอาล่ะ ตัสมาสาธว ต่อจากนี้ไปอาตมาภาพ ทั้งสามรูปสามองค์ สำนักเทศน์เสียงธรรมโกสัมพี ขอเรียนเชิญเจริญพรญาติโยมทั้งหลาย เอียงโสตประสาททั้งสองข้าง ที่ก้มอยู่ในหงายขึ้นรองรับรสบทพุทธธรรมเทศนา มหาชาติเวสสันดรชาดก 6 กษัตริย์ 13 กัณฑ์ พันพระคาถา ดังที่ท่านพระอาจารย์แก่นเพชร โสภณเมธี หรือหลวงพี่แซมมี่นะแม่เด้อ เอิ้นเพิ่นง่ายๆ หลวงพี่แซมมี่ศรีอีสาน รับเลยซึ่งหน้าที่ของพระนางผุสดีศรีสุพรรณกัลยาณี อัครเอกมเหสีของพระสักกลินอินทาธิราช ผู้เป็นปราชญ์ในเมืองเมียนแดนสวรรค์ กาลต่อมาบุญเคยสร้างหมดกังคัน นางจะได้หันลงดินถิ่นโลกา ก็มีกาละครั้งนั้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอสา จันทะเนนะ จุณเณนะ ปูชา ตุมเห สุเม กตา ตุมหา ทิฏฐัสสะ พุทธัสสะ มาตา เหตุสัง อนาคเตติ คุณโยมเอ๋ย ณ บัดนี้เจ้าหัวหลานสิได้เว้าตามเรื่องในลำคันในธรรมสัมมาศาสดาดอกเป็นเรื่อง ยังมีเมืองหลวงกว้างนครหลวงเทียวทอง ชื่อว่าพันธมวดีนครทอง บ่มีความเดือดร้อนชาวบ้านอยู่เกษม อ่องทอนทาน พันธมราชราชา พระกระทรงเกษมสุข อยู่สบายหายฮ้อน องค์สัพพัญญูเจ้าวิปัสสีลงโปรด พวกมนุษย์โลกได้เพิ่งสนองค์เจ้าสุประการ พระทอนทาน พัทมาราชพงศ์กษัตริย์ มีบุตรีสององค์เลิศวิไลงามเยี่ยม คือนางสาวสวรรค์ฟ้าเทวดาลงมาเกิด คราวนั้นปิตุเรศไทยประทานให้ดอกเครื่องทรง ก็มีดวงดอกไม้กระทันแจ่มกันแดงให้แก่นางทั้งสองเพื่อไปประดาเนื้อ สองกุมารีไทยนำไปถวายบาตรองค์พระพุทธเจ้า คราวนั้นได้เพิ่งบุญ ยกดอกไม้ถวายเอกวิปัสสี กุมารีองค์เล็กปรารถนางามโก กุมารีองค์โตผู้เป็นเอื้อยย่อมือประนบน้อมมาสาธุเด้อ ขอให้ข้านี้ได้เป็นแม่ของพระพุทธเจ้า ภายหน้าชาติสิมาแน่ทอน คราวนั้นองค์เอกวิปัสสีโมทนายินดีต่อกษัตริย์เจ้า พากันยินดีด้วยดอมพระนางทั้งคู่ นางกษัตริย์ได้ก่อสร้างบุญเรื่อยอยู่บ่เซา พอแต่สองแก้มเจ้าตายจากเมืองมนุษย์ อุบัติในเทวาผ่านดาวดึงส์ฟ้า ตัดขาดแล้วฝูงหมู่มวลมาร ถึงวิมานเกษมสุขถูกบ่มีมาไกล ส่วนว่านางนาฏราโสธรรมมากระดับชาติ ไปบังเกิดสวรรค์ชั้นฟ้าเป็นเมียแก้วท่านพระอินทร์ มีปรากฏชื่อว่านางหน่อผุสดี เป็นเอกมเหสีทรงวิมานแก้ว บัดนี้เนาะนางก็หากบทบุญแล้วสิจุติภายรวม พระอินทาธิราชเพิ่นสิจาปากต้านนำนางว่าว่าจังใด บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพระสักกลินอินทาธิราช สักโก เทวราชา ปัญจบุพนิมิตตันติ เมื่อพระสักกลินอินทาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ได้มองเห็นบุพนิมิตเหตุของพระเยาวเรศผุสดี นางจะได้สิ้นบุญญาราศีที่สร้างมาจะเคลื่อนคลาลงไปบังเกิด ถือกำเนิดในเมืองคน พระองค์ทราบตามกุศลที่พระนางได้สร้างมาหมดลงแล้ว โดยการสังเกตว่ามีบุพนิมิตทั้งห้าประการเกิดขึ้นแก่พระน้องนาง บุพะคือเบื้องต้น นิมิตะ นิมิตตังคือลางร้าย ถ้าจะตรัสตอบพระน้องนางตรงๆ ก็กลัวว่าพระน้องนางจะโศกเศร้าเสียพระทัยไป พระอินทาธิราชจึงใช้เล่ห์กลอุบายด้วยการชวนกมลผุสดีไปพักยังวิถีนันทมโนทยาน อันเป็นสวนทิพย์ในเมืองเมนแดนสวรรค์ คันว่าแล้ว ก็ชวนนางฟ้าสาวสวรรค์เทพเจ้าเหล่าเทพา เหาะละเลี้ยวปิวละลัดตัดละลอนเข้าสู่สวนทิพย์ในเมืองเมนแดนสวรรค์ ไปชมบุปผาวรชาติ ตอนในคราวครั้งนั้น แม่นางเธอผุสดีไปชมบุปผาวรชาติ ดอกไม้ก็เกิดเหี่ยวแห้งเสียโรยราไป เสด็จไปก็มีเหงื่อไคลไหลออกจากพระกัจฉะ กล่าวแล้วเหงื่อไหลออกจากรักแร้ แลสีกายของพระนางก็เศร้าหมอง ผ้าภูษาก็เศร้าหมอง แท่นบรรทุกกำพลเคยอ่อนมวลนวลนิ่มเหมือนสำลีก็แข็งเป็นหินศิลาอาสน์ ได้โอกาสพระอินทาธิราชจึงตรัสตอบพระน้องนางออกไปว่า ผุสดีเอ๋ย นางอย่าเผลอประมาทนะ นางจะได้ละวิมานทองทั้งข้าวของและเงินตรา วาสนานางสิ้นแล้ว อย่าโศกเกลียวเศร้าโศกา นางพญาต้องการพร เป็นคำสอนสิ่งอันใด จงขอไป พี่จะให้ตามวิสัยของพระนางต้องการเถิดหนา ผุสดีผู้เจริญ สา ผุสดี ฝ่ายว่าพระนางผุสดีฟังสามีตรัสเกิดอึดอัดในฤทัยใจกังขา จึงกราบทูลพระสดาหยาดน้ำตานองหน้าแสนอาวรณ์ เอาเว้าจั่งว่า ว่าจั่งเว้าอยู่นี่ ผุสดีนางหล้าเบิดบุญกรรมที่นางแต่ง จำต้องแย่งสู่ดาวแดนเสื้อมนุษย์คน ว่าสันติพระเจ้าข้าเสด็จพี่ แม่นละผุสดีแก้วแววมณีงามเนตร บุพนิมิตเหตุห้าประการเกิดขึ้นแก่น้อง พระนางหล้าต้องด่วนลง ผุสดีเอ๋ย ผุสดี วาสนาคือบุญกรรมนางได้ทำแต่ก่อนมาหมดแล้วหนา อย่าสงสัย บุญของใครที่สร้างไว้ตั้งแต่บุพเพหมดเสน่ห์ไม่หอมหวนเหมือนนาสวนที่จืดจาง มันย่อมว่างจากรุกขา พสุธาก็ว่างเปล่า บุญของเราก็อย่างนั้น หมายความว่าบุญเจ้าสร้างมาตั้งแต่หลายแสนกัปอสงไขยมันเบิดลงไปแล้ว ขอให้พ่อน้องนางลงไปจุติสร้างแปลงเอาใหม่ คือกันกับพวกพ่อใหญ่แม่ใหญ่บ้านหนองตูมน้อยของพวกเฮาพวกหมู่เหล่า ผู้นางในศาลานี่แหละสิได้เป็นนางฟ้าคือเจ้าผุสดี เมียพระอินทร์คือเจ้า ผู้เพิ่นบ่มาเพิ่นก็บ่ได้มาเกิดร่วม บ่ได้บุญคือยังซุมอยู่นี่ เจ้าก็ต้องลงไปสร้างเอาใหม่จั่งซี้เด้อหล่าเด้อ พระองค์เอ๋ย ผู้ข้าก็บ่ว่าสันใดดอก ก่อนสิไล่จากกันนั้น ผู้ข้าขอเอาแก้วปราสาทราชวัง เสนาข้าอามาตย์ข้าทาสบริวาร สนมนางในลงไปเกิดนำได้บ่น้อพระเจ้าข้าเสด็จพี่ หล่าคำเอ๋ย สิ่งเหล่านี้มันเป็นสิ่งนอกกาย แม่นพี่สิเนรมิตให้ มันก็บ่จีรังยั่งยืน ในที่สุดก็ต้องมีอันตรธานหายไป จืดจางไป บ่คือบุญกับบาปติดตัวผู้ใดไผมัน ผู้ใดเฮ็ดผู้นั้นได้ ผู้ใดไปผู้นั้นฮอด ผู้ที่จอดอยู่บ้านบ่มีได้ตอนบุญ รักษาศีลฟังธรรมคือกันบ่มีได้ บ่ได้ดอกหล่า ขอแนวใหม่ซะนางเอ๋ย ถ้าจั่งซั้นผู้ข้านั้นขอพรทิพย์ 10 ประการจากเสด็จพี่ได้บ่พระเจ้าข้าพี่พระองค์ อยากได้พรทิพย์ 10 ประการ พระเจ้าข้าเสด็จพี่ พอสิให้ผุสดีว่าได้บ่ อ้าว ข้าเจ้าอยากได้พรทิพย์ 10 ประการ ตั้งแต่ 1 ถึง 10 มันมีอีหยังแน่ เว้าสู่พี่ฟังมันก็น่าอีกประการหนึ่ง พวกพ่อใหญ่แม่ใหญ่มาฟังเทศน์อยู่นี่ เจ้าก็สิว่าไป อันใดมันดี เพิ่นก็สิได้เลือกเอา เพิ่นสิได้อนุโมทนานำเจ้านำซั้นดอกนาง พระเจ้าข้าเสด็จพี่ เอาล่ะ อีพ่ออีแม่ ชาวบ้านหนองตูมน้อยสุผู้สุคน เพิ่นว่าผู้ใดลุกกินลุกทาน ลุกใส่ยามพระคุณเจ้าทั้งสามรูปสามองค์ในกัณฑ์ทศพร ทศแปลว่า 10 เด้อแม่ใหญ่เด้อ ขอพรทิพย์ 10 ประการนำกัน ผู้ใดกินผู้ใดทานในกัณฑ์นี้แม่ใหญ่ กินทานในกัณฑ์นี้ เพิ่นว่าเฮ็ดหยังก็สิได้ก่อนหมู่เด้อยายเด้อ เฮ็ดหยังก็สิได้ที่หนึ่งแม่ใหญ่ ถืกรางวัลก็สิถืกรางวัลที่หนึ่งพุ้นเด้ยาย ลุกกินลุกทาน ขอพรทิพย์ 10 ประการนำกันเด้อยายเด้อ บัดนี้เด้อ นี่ บัดนี้ นี้ละหนอโยมหนอ ตั้งแต่เกียมดินเกียยังได้ยอง ดินขอยังได้ปานน้ำกันบ่ได้ขาด ทั้งตักบาตรและหยาดน้ำ ได้วางรวมดอกความบุญ อัศจรรย์ใจเด่น เว้นยัง โอ้ย แต่สาก่อน เอ้ย นอนกะนอนบ่ได้ เข่งกะด้างในแก่นแข็ง อันว่าผ้าทิพย์หอม ดอกไม้เหี่ยว บ่มีหอมดอก กะยอมบ่มีบาน มุนมองว่าสูญเสีย อันว่าเทียมเจ้าผุสดีน้อยนาฏ ปรารถนาอยากได้พระพรแก้วดาเครื่องสูง ตรงกับคำเพิ่นเว้า ทัศพรดอกคืนก่อน มี 10 ตอนบอกไว้ พระนางไพรสิกล่าวขอ ข้อหนึ่งนั้น ยามเมื่อนงนางยาย ลงไปมนุษย์โลก คอยสุขยิ่งโดนได้ไปสวน เพิ่งพระยาง เป็นธิดาเจ้าฟ้า สนุกกองกองกุศลบำเพ็ญตน ให้ปากกวนประโยชน์คนคนยอง ข้อที่สองงามเยี่ยม ดวงตาดีละเด่น คือดังตาลูกเนื้อ อยากข่าวคนในคุณมัว บัดนางเล็งแลเยี่ยม ไผมองเอมีอิงเมื่อย ทั้งมักเพิ่งอยากได้แล้วแล้ว เปิดบ่เป็น ข้อสามนั้นคอยคิ้วคาดคง เหมือนดังดอกคันศร ขนตางอนงามลับเลิศมีไหลและเยี่ยม บาดเยี่ยมสายตาเสียงเลี้ยงน้ำไม่หักคอ ยกคิ้วต่อแต่ละข้าง คอยอยากรวมนี่เท้าตาย ข้อสี่นั้น ยามข้าวิโยคใหญ่ตายจากดอกเมืองแม่นไปเกิดแดนเมืองมนุษย์ ให้ซื้อผุสดีนี้ โลกีแดนใต้เมืองใดก็ตามสร้าง ผุสดีซื้อนี่อย่ามีให้ดอกเปลี่ยนแปลง ข้อห้านั้นขอให้รู้ที่เมียงเกิดราชมุตตา ผู้ที่มีบุญพาลาดอกเลื่อนคนทั้งคาย ซาต่อไปให้ถึงตาย ผู้ที่ญาณอารามคาเป็นมารดาของพระพุทธเจ้าห่วงอ้อยไข้ควร ข้อหกนั้น วรกายให้เลิศล้วน สมส่วนดอกสงคราน ชวีวันดูสวย ดังบ่มีมันทอง อยากคือหญิงมาในห้อง โลกาดอกพื้นเพชร อยู่ในแดดลูกใต้ให้ถือแทนแต่พระนาง ข้อเจ็ดนั้นสองทะสวยสลาง ปูนเปียบดอกจุมทองทะทั้งสองดูเต็ม เต็งตึงงามเยี่ยมนะ เยี่ยมดังสาวสวรรค์ฟ้า เถิงสารกายายน สู่สะหล่อนเต็งเต้ามัดยำเผากายายานนะ ข้อแปดนั้นเกศาดำสะอาดอันประดุจปีก ผู้มาลาแก้ไขมากกระดำดี ง่วงอย่าแซมซ้อนใดนะ ขอให้หนูดีด้วย สวยเป็นธรรมชาติ คือดังว่าแต้งแต้มงามกู กว่าผู้ใดนะ ข้อเก้านั้นสังฆาลูกไต้กะหากบ่จีรังการ จงบันดาลกายนางให้ของงาม น้ำเฟียงผิวขาวเหลืองนวลเนื้อ ให้สวยงามนอกตามเก่า สารการกายาสองกายน้องให้ผ่องใสนะ ข้อ 10 นั้นขอเป็นเอกลักษณ์ไว้ปัญญาเลิศสมองดีนะ ไทยผู้มีเว้นขอผูกพันธนังลาง ขอให้ปัญญาน้อง ต้องตามให้หูปองเปิด แก้ในใครหายนะ ว่าคอยไปนั่นละเด้อเนี่ย เล่าเนี่ย โอ้ โอ้ย นะ โอ้ย นอน จั่งซั้นเด้ พรทิพย์ 10 ประการ พอสิให้ปู่เสด็จว่าได้บ่ บัดนี้พี่สิได้ประสิทธิ์ประสาทพรทิพย์ 10 ประการให้เด้อนางเด้อ จะค่อยรับสาสวรรค์ลงไป บัดนี้ จอมทิพย์ฟ้า มีนามว่าสะกอดอกใหญ่ เกิดอัตโทอัตถัง อังโอลามองไหม เมียสิหนีไกลข้างกันไล่บ้องนอถิ่นโอย ลานางเอ้ย กุศดีไม่นาดหลาย โอ้ย กุศดีไม่นาดน้อย ปะนางลาจงอยู่ดี การจำเป็นเดินกันหันนี้ สิได้จากแดนสวง กุศดีนางเอ้ย คอยอยู่นี่เด้อน้อง คอยกุศดีแก้วกันเมียแข็งของพี่ยามเจ้า จากโลกีมนุษย์โลกจกโลกฟ้าพลาล้นในเกลียมบาง ปรารถนาสิ่งใดขอให้สมจิตตั้ง มโนนาถเถิดนาง กุศดีเมียฮัก ให้อยู่ดีเด้อน้อง ให้คอยใส่ห้องเหลี่ยม คือมณีคำโกน กุศดีดอกลำคา ยามเจ้าไก่แดนสะขา ไก่สวรรค์สันแก้ว นางลาจงอยู่ดี ตนละคิดนี้ รีประสาทยังพ้นสี่ประการ ตินังขอโทษมาอีติเจ ผู้ที่แวววิเลม ดังมัดมีลำคา สิได้ไกลแดนสาขาเมือง สอนสันฟ้าปะนางลาจงจัดลืมนา พี่ก็เอิ้นสั่งน้อง อย่าเมื่อห่างไกลกัน ให้ไปดี อย่าเพียงมิ่งมาอีสีแก้ว ยามเจ้าไปถึงแล้ว เมืองคนมนุษย์โลก ความทุกข์โศกกายาพอ เดินนางลาเมียอัดโนมนะ เมื่อพ่อใหญ่แม่ใหญ่มาฟังเทศน์มื้อนี้ ไผอยากทานความกุศลดีแม่ใหญ่เอ้ย ผู้เป็นศิษย์ ผู้เป็นศิษย์สวัสดิ์อยู่วิมานนอเด่นกว้าง ขอเชิญเด้อศรัทธาเจ้า ชาวเฮาพวกเฒ่าแก่ ตึงเป็นพ่อเป็นแม่ โอ้ย มาทำบุญหยาดน้ำฟังอยู่สู่สวรรค์เด้อแม่เด้อ โอ้ย วัดบ้านของเฮามื้อนี้นั้น จัดงานใหญ่เนาะเป็นบุญ เพื่อเป็นทุนสำเภาตากัน ลองว่าอันว่าแก่ศรัทธาโยมผู้ที่มีใจบุญเลว กรุณาท่านทอดบุญพลานี้ที่ดีได้กันดังหมาย สัพพะทุกข์เหตุหายมวลหมู่อันตราย ศรัทธาโยมยิ่งใครผู้ที่ทอดไปแล้ว บารมีใครนำกัง คือพุทธังและธัมมัง สังฆังพร้อมให้กลุ่มเดียม อาเยี่ยมข้าพเจ้า หลานประจวบนอนาบุญเป็นผู้เว้า โยมเจ้าผู้แต่งธรรมนะ สาธุ สาธุเด้อ คุณพ่อแม่บ้านน้องตุ่มน้อยเฮาเอ้ย ผู้ที่ท่านเรียนหา ให้งูมาเป็นแบ่งเงียบ สาธุเด้อ ผู้ที่ท่านแบ่งเงียบ ให้ขึ้นมาฮอดลอย เงินล้านแก่นคูณ ไผบ่ลงทุนสร้างใจใส ท่านใบแดงและใบม่วง ความร่ำรวยทั้งปวงจงเป็นของพวกท่าน เงินล้านในแก่นคูณ อย่าได้ลุงลังยุงลุงลังคือหาข้าได้ยม สาธุเด้อ ไผก็มีศรัทธาทำบุญแจกจ่าย ให้บุญได้หลายหลายโต ศรัทธาพี่น้องกะโยมเจ้า ผู้แต่ โอ้ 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 จั่งซั้นน่ะนางเอ๋ย พี่ประสิทธิ์ประสาทพร 10 ประการแล้ว ข้อใดขาดตกบกพร่อง พี่สิทวนได้ทีหลัง ลาสวรรค์ลงไปซะนางเอ๋ย ค่อยขอลานอนจากอ้ายนะ สามีกูเอ้ย ดอกหัวมีเอ้ย เพราะว่าปีนี้นอนในจำคาจากสถาน อันว่าพ่อของข้า อามาลินจอมปีนองค์อินทาธิราชไทย ผัวแก้วมิงสะมอน คงสิมีแฟนซ้อนสาวสนมมากเงิน มีแฟนอยู่แนบข้าง คงลืมน้องผู้กำโหย ผู้สดีมีบุญน้อย ค่อยสักดาศิลาจาก ข้าพระองค์โนโนไทยสิไหวสร้างมนุษย์คุณนะ จังว่าสาธุเด้อ ค่อยเป็นคือเว้า 10 ประการดังทานว่า ได้ 19 พระคาถา ขอลาลงแต่ส่ำนี้พอดีแล้ว มวมนะอายุ น้อม อันนี้เป็นอันว่าจบลงซึ่งกัณฑ์ทัศพร ทัศะแปลว่า 10 ความหมายของกัณฑ์ทัศพรนี่ โดยอานิสงส์ของการทานนำกัณฑ์ทัศพร เพิ่นว่าผู้ใดที่ชอบไปอธิษฐานบนบานขอนำสิ่งศักดิ์สิทธิ์ต่างๆ ก็ให้ประกอบกับคุณงามความดีของพวกเฮาจะเป็นผลสำเร็จเร็วนะ นี่คือข้ออานิสงส์ของกัณฑ์ทัศพร ผุสดีเพิ่นสิปรารถนาเอาอยู่ 10 ข้อ 10 อย่าง พรทิพย์ของเพิ่น ญาติโยมปรารถนาสิ่งใด ก็ให้ได้สิ่งนั้น สมความปรารถนาเด้อ ประกอบคุณงามความดีของญาติของโยม มี 19 พระคาถา เอาตีฆ้องเด้อ ตีฆ้องในพ่อ แล้วก็จุดเทียนบูชากัณฑ์นำเด้อ บัดนี้ขึ้นกัณฑ์หิมพานต์ กัณฑ์หิมพานต์มีอยู่ 134 พระคาถา เทียนนี่จุดก่อนเด้อ จุดก่อนสิเทศน์ สาธุ ตีฆ้องบูชากัณฑ์ สาธุ สาธุ อานิสงส์ของการจุดเทียนบูชา ส่วนมากบ่ค่อยมีผู้กล้าจุด แล้วก็บ่อยากจุด ผู้ใดอันนี้จุดเทียน อานิสงส์ของการจุดเทียนบูชาธรรม เรียกว่าจุดเทียนส่องธรรมก็ว่าได้ สิเป็นผู้ที่มีดวงตาแห่งธรรมไว คันสำเร็จอรหันต์ก็สิมีตาทิพย์คือพระอนุรุทธะ จุดเทียนบูชาธรรม บูชาพระพุทธเจ้า จุดเป็นเดือน เฮ็ดให้มีรัศมีส่องแสงปัญญาก็ดี เป็นคนเดียวที่มีญาณทิพย์ตาทิพย์ สามารถรู้จักตอนที่พระพุทธเจ้าเข้าปรินิพพาน นี่คืออานิสงส์การจุดเทียนเด้อแม่เด้อ อีพ่อผู้อยู่จุดเทียนอยู่ตาราง บัดนี้ขึ้นกัณฑ์หิมพานต์มีอยู่ 134 พระคาถา บัดนี้จะได้กล่าวถึงหน้าที่ของพระสักกรินทร์อินทาธิราชอีกครั้งหนึ่ง เมื่อผุสดีหนีปราสาท พระอินทาธิราชหวนรำพึงคะนึงหา พระองค์ตรวจดูพรทั้ง 10 ข้ออีกสักครา จึงรู้ว่าข้อที่ 5 ยังไม่เต็ม ผุสดีอยากจะได้บุตรผู้บริสุทธิ์ไปด้วยศีลธรรม พ ระอินทาธิราชมองไม่เห็นใครที่จะมีศีลธรรม และมีอำนาจวาสนาดังที่พระนางเธอต้องการ พระองค์จึงได้เลลัดทัศนาการขึ้นสวรรค์ชั้นดุสิต จึงมองเห็นสันดุสิตที่มีบุญญาธิการ จึงไปอัญเชิญสันดุสิตลงไปบังเกิดครั้งแรก สันดุสิตไม่อยากจะปรารถนาลงไปบังเกิด เพราะอยู่สวรรค์ชั้นดุสิตก็สุขสบายดีแล้ว พระอินทาธิราช ถ้าสันดุสิตไม่ลงไปก็จะไม่มีใครมีบุญวาสนาตามที่พระนางต้องการ พระอินทาธิราชจึงให้เหตุผลว่า ดูก่อนตาตะพลูกรัก ถ้าท่านสิ้นจากสวรรค์ชั้นดุสิตถึงจะนานเพียงไหน ก็จะได้เวียนว่ายตายเกิดไม่ต่างกับมนุษย์ปุถุชนคนธรรมดา ถ้าท่านลงไปชาตินี้จะเป็นชาติสุดท้ายของท่าน ท่านจะได้เสวยธาตุเป็นพระเวสสันดร จะได้ทำทานช้างมหา สัตตมหาทาน เรียกว่าทานอันยิ่งใหญ่ในโลก จะได้เป็นพระพุทธเจ้าในอนาคตกาล ท่านจะไม่ปรารถนาบ้างหรือ โอกาสไม่มีมาง่ายๆ ว่าแล้วสันดุสิตก็เลยเพ่งพินิจตรึกตรองดู ก็รู้ชัดว่าการอุบัติไปบังเกิดถือกำเนิดในเมืองคน จะเป็นผลให้เราได้ทำทานบริหารชาวประชาอีกต่อไปเบื้องหน้า บารมีของเราจะเต็มเปี่ยมดี จึงรับเอาคำสวามีของพระอินทาธิราชว่าจะลงไปบังเกิดถือกำเนิดในวันถ้วนเจ็ด จะเสด็จเข้าสู่ครรภ์แม่สุพรรณผุสดี เมื่อสันดุสิตรับแล้วพระจอมแก้วอมรินทร์อินทาธิราช ก็กลับปราสาทไม่ประมาทแต่อย่างใด ก็มีกาละครั้งนั้น ผุสดีปีโข พระนางผุสดีทรงครรภ์นั้นวันได้ 10 เดือน จึงวอนเตือนกรุงสญชัยอยากจะไปเที่ยวรอบพระนิเวศเขตพระลานหลวง พระองค์ก็ไม่คืนขัด สั่งให้เสนาอามาตย์ประกวดในสถานกรุงสีพีให้ดูดีประดับด้วยธงชัยอันสวยงาม ได้ฤกษ์ยามดีแล้ว พระนางน้องเธอก็เที่ยวรอบพระนิเวศเขตพระลานหลวง ก็ทรงทราบเรื่องว่าปวดพระครรภ์ จะไปคืนหน้าก็ไม่ทัน จะคานหลังก็ไม่ได้ พระประยูรญาติจึงจัดม่านในที่มรรคาหนทางมาของพาณิชย์ พระนางก็สถิตคลอดบุตราในที่มรรคา ก็มี ณ กาละครั้งนั้น บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ขององค์พงเพศเวสสันดร บัดนี้เพื่อไม่เป็นการเสียเวลา อาตมาภาพจะหันมาว่าหน้าที่ของตนสืบต่อไป ก็มี ณ กาละบัดนี้แล พุทธพงศ์องค์กษัตริย์อุบัติขึ้น แบมือยื่นขอทรัพย์ด้วยความหวัง อามะ ข้าแต่แม่ ยังจินจิทนัง ลูกขอฝังทรัพย์ไว้เพื่อแจกทาน เยาวมารฟังวจีโพธิสัตว์ จึงทราบชัดว่าเป็นบุญพ่อทูลหัว จึงประทานแหวนพันตำลึงให้ลูกตัว ทราบไปทั่วกรุงสีพีเกิดปรีเปรม ในเวลาเดียวกันนั้น ช้างฉัตรทันในอากาศสะอาดสี นำนาเคนเป็นคู่บารมี ชาวสีพียกให้เป็นช้างขวัญเมือง เมื่อพงเพศเวสสันดรเจริญโฉมขึ้น อายุ 16 ปี เรียนศิลปวิทยาทั้ง 18 อันจบแล้ว พระบรมกรุงสญชัยได้ไปสู่ขอพระนางมัทรี ซึ่งเป็นบุตรีของศรีมัทราช มาเป็นอัครมเหสีของพระองค์ และกาลต่อมานั้น พระนางมัทรีจึงตั้งครรภ์ แล้วก็คลอดบุตรออกมาเป็นผู้ชาย ก่อนจะประสูติพระประยูรญาติ ได้เอาตาข่ายทองมารองรับ จึงได้ขนานพระนามว่าชาลีหรือชาละ ตามนามของตาข่ายนั้น และกาลต่อมาพระนางมัทรีจึงตั้งครรภ์อีก ทีนี้คลอดบุตรออกมาเป็นผู้หญิง ก่อนจะประสูตินั้น พระประยูรญาติได้เอาหนังหมีดำมารองรับ จึงได้ขนานพระนามว่ากัณหาตามชื่อสีสันของหนังหมี เมื่อพระองค์มีพยานรักเกิดขึ้นทั้งสองพระองค์แล้ว พระองค์ได้สร้างโรงทานขึ้นหกแห่ง คืออยู่ในทิศทั้งสี่ และประตูพระนคร และกลางพระนคร พงเพศเวสสันดรพร้อมทั้งนางมัทรีและชาลีกัณหา ก็อยู่ด้วยความสุขสำราญ ก็มี ณ กาละครั้งนั้น อันนี้ก็เป็นอันว่าได้จบลง หกกษัตริย์ได้เกิดมาพบมาพ้อกันแล้วเนาะแม่เนาะ พบมาพบพ้อกันแล้ว หกกษัตริย์มีผู้ใดแน่ เขาเอิ้นว่าหกกษัตริย์ คือ หนึ่ง พญาบรมศรีสญชัย สอง พระแม่ผุสดี สาม พระเวสสันดร สี่ พระนางมัทรี ห้า ท้าวชาลี หก พระนางกัณหา หกพระองค์พอดี เรียกว่าหกกษัตริย์ แมววัด บัดนี้เมืองสีพี เมื่อพระเวสสันดร เมื่อกัณหาชาลีได้เจริญวัยมาจักหน่อย เพิ่นก็สร้างโรงทานขึ้นเป็นหกแห่ง กลางพระนครสองหลัง เอาไว้ให้ชาวเมืองสีพีเขามารับทาน รับเครื่องไทยทาน แล้วก็เอาไว้ทิศทั้งสี่ ทิศเหนือ ทิศตะวันออก ทิศใต้ ทิศตะวันตก ผู้ใดสัญจรมาทิศใดก็ให้เข้าไปทางทิศนั้น เมืองสีพีเลยบ่มีความเดือดร้อนแม้แต่ประการใด บัดนี้โจลงไว้เมืองกะลึง เมืองสีพีไว้นี่ก่อน สิได้กล่าวบั้นบ่อนเมืองกะลึงใหญ่กว้างสิเป็นแท้จั่งใด เมืองกะลึงกราชเกิดอุบาทว์อุทกภัย เหลือวิสัยฝนฟ้าก็ไม่ตก วลาหกก็แล้งเปล่า นับลงปี 7 เดือน 7 วัน ประชาชนเดือดร้อนนัก จึงปรึกษาหารือกันเป็นเหล่าๆ เข้าไปหาพญาเมืองกะลึง จะขอพึ่งบารมี พอไปถึงแล้ว แท่นบรรทุกกำพลอด พอไปถึงแล้ว หน้าพระราชแท่นตำหนักของพญาเมืองกะลึงกราช จึงออกเอ่ยเผยวาจาออกไปว่า สลากกองผู้ขาละเป็นน้ำเสียงเจ้าของก็เลี้ยงหลงหลงก่อน หลงคำเมา พระองค์เอ้ย เป็นจั่งใดน้อ เบิ่งไฟฟ้าประชาราษฎร์บ้างแหน่บ่ กินแล้วก็สินอนคือกบอยู่นี่เนาะ เบิ่งทรงผู้ขาว่า จั่งผีอ้วน ผีอ้วนตูอ้วนตุ้ย บัดผู้ขานั่นนะ บ่มีข้าวสิอยู่ท้องแล้วเด้เดี๋ยวนี้ พระองค์อยู่จั่งใดกินจั่งใด บัดนี้อาตมาภาพจะหันมาว่าหน้าที่ของพญาเมืองกลึงคราช ก่อนที่จะถึงหน้าที่ขององค์เพศเวสสันดร ขอกล่าวถึงหน้าที่ของพญาเมืองกลึงคราชเสียก่อน ดังเนื้อในใจความว่า กลึงกรัตเถมหาราชา ลำดับนั้น พระราชาเห็นชาวเมืองหลั่งไหลไต่เต้าเข้ามาในปางปราสาทอย่างมากมาย องค์ราชาจึงเกิดความสงสัย จึงรีบพลันถามไปว่า เป็นจั่งใดน้อ พวกสูเจ้าพากันเข้ามาในเขตพระราชฐานนี่ เขตพระราชนิเวศนี่ แม่นมีเหตุฮ้อนประการแท้สิ่งใด อดพ้อไขวาจาบอกมาเบิ่งกันนา ท่านทั้งหลายเดี๋ยวเนี้ย พระองค์เอ้ย พวกกระหม่อมจอมกับผมมีเรื่องเดือดร้อน จั่งได้ตามมาหา บ้านเมืองของเฮาบ่คือเก่าคือหลังเสียแล้ว เกิดแล้งเกิดแห้งมาแล้วหลายฟ้าหลายปี 7 ปีปลาย 7 เดือน เฮ็ดจั่งใดอยู่ พวกผู้ข้าก็เลยอยากให้พระองค์นี้ มีหัวคิดหัวหาแนวใดซอยหมวกกระหม่อมจอมกับผมนี่เป็นหยังพระเจ้าข้า โอ้ย เฮาก็บ่แม่นพญาฟ้าพญาฝน จักสิเฮาเฮ็ดจั่งใดล่ะพ่อใหญ่เอ้ย มาเว้าคืออยู่ในสางแท้ ชาวเมืองเอ้ย มันเป็นศาลา มันก็เลยเป็นกอง ค่อยๆ เว้าเอา เป็นจั่งใดพ่อพระองค์ พวกผู้ข้าเฮ็ดเบิดผู้อย่างผู้แนวแล้ว ฝนก็บ่ตกคือเก่า เซิงนางของฮ้องนางแมว สวดคาถาปากคอจับลำคอไปตากแดดตาย ได้เจ็ดแปดวัดได้เลย วัดบ้านหนองตูมน้อยบุญแล้ว ว่าสิลองเบิ่งอยู่นี่ ก็บ่ตกอยู่เด้เดี๋ยวนี้ เป็นจั่งใดอะโลด โอ้ เฮ็ดเบิดสู่อันสู่แนวแล้วล่ะว่าติ แม่น มันหั้นบ่ตก บ่ แม่นบ่เจ้าเซิงถืกซ้ำบ่ล่ะพ่อใหญ่ พามันจั่งบ่ตกอันฝนเนี่ย เอามันเกี่ยวกันอยู่ติ เกี่ยวตั๋ว คันบ่ถืกศัพท์ถืกคำ ถืกสำเนียงมันก็บ่ตกเด้ฝน เอามาสร้างว่า คือจั่งเอิ้นคนแล้วเอิ้นบ่ถืกชื่อ บ่ถืกนามสกุล มันก็บ่รู้เรื่องเด้คน อ๋อ ต้องว่าให้มันถืก แม่น เอ้า จักสิถืกบ่ถืกเลยเด้อบาดนี้ ผู้ข้าก็มีแต่ม่วนไปเลยนี่ล่ะ ดนตรีมา แม่นหมู่เจ้าว่าจั่งใดความใดก็ลองเว้าสู่เฮาฟังเบิ่งกันน่ะ พ่อใหญ่พราหมณ์หาบ่ถืก เฮาก็สิได้แก้ให้ซั่นตั๋ว คันจั่งซั้นพระองค์ก็ให้ผู้ข้าว่าอยู่หน้าพระตำหนักนี่เลยบ่ แม่น ว่าอยู่ตำหนักเด้อ ให้ไพร่ฟ้าราษฎรเฮาฟังนำเนี่ย เสนาอำมาตย์อยู่นี่ อ๋อ ห่วย คันจั่งซั้นผู้ข้าก็สิว่าให้ฟังจักหน่อย อันเสนาอำมาตย์บริวารหาทาสพี่น้องเฮาทั้งหลาย คันบ่ถืกก็บอกแหน่เด้อ บ่ได้แต่งคู่แต่งค่ายตั๋ว แต่งอยู่ข้าน้อย มันสิว่ายากจักหน่อย บ่มีคู่มีค่ายมันอยู่นี่ มันเป็นจั่งใดบุ เป็นบทเรียน ค่ายมันมีหยังแน่ล่ะ ค่ายเจ้า พ่อใหญ่พราหมณ์ ห่วย เหล้าแดงน้ำแข็งหลอดคันเทศดอกกระเทียมหน้าต้องเต็มจานโจโก้ สิ้นขาวอ้อมบ้าน แม่ไก่แม่ลูกอ่อนห้าแม่พุ้น สมาหลายอันหลายแนวเป็นตาหายาก ไม่ออก เอาจั่งซี้ซะเป็นหยังพ่อใหญ่พราหมณ์ จั่งใด เอาซุมใบเขียวใบแดงใบมุยได้บ่ แทนได้บ่ ได้พระเจ้าข้า ซุมพ่อใหญ่แม่ใหญ่เพิ่นก็สิเอามาแต่งให้ล่ะแม่น มันหายากโพด อันซุมไก่ซุมกานั่น บ่มีผู้ใดฆ่าสัตว์ตัดชีวิตได้อยู่นี่ เอา ผู้ข้าสิเว้าสู่ฟังเด้อข้าน้อยเด้อ เอา เว้ามาเบิ่ง โอดโอกาสะโอดโอ ซึ่งนางของละอีเม นางแมว นางแมวเอ้ย แล้วก็ฟ้าก็ฝน ขอน้ำมนต์แล้วหดหัวนางแมวบ้าง กินปลาย่างกะบ่อิ่มบ่เต็ม นางแมวเล็มละหากินเตกาง ซึ่งนางของละอีเม นางแมว แมวตัวนี้กะมีแก้วในตา ขึ้นหลังคากะหากินปลาย่าง นางแมวเอ้ย แล้วก็สาวให้แน่ บ่ได้แท้ๆ แล้วก็ฟ้าขอฝน ขอน้ำมนต์หดหัวนางแมว ฮ้องเงี้ยวๆ แล้วขอฝนจากฟ้า บอกเพิ่นว่าแผ่นดินเหือดแห้ง แล้งมานาละชาวบ้านเดือดร้อน ดินอ่อนๆ แห้งแยกแตกเขิบ คนสิเงือบตายก่อนเดโซ ตกลงมาให้ฝนตกลงนา ฝนบ่มาเข้าในนาตายแห้ง เมืองกะลึงแล้งจักสิอยู่จั่งใด น้ำตาไหลละแทนฝนโดนแล้ว ขอนางฟ้า ขอนางแมวเอวฟ้าขอฝน ซอยลูโตนบ้านหมู่ข่อยแน่ ควายตู่จ่อยบ่มีหญ้าสิกิน ฟ้าได้ยินปล่อยฝนมาซอย เมืองกะลึงข่อยสิอยู่ซุ่มกินเย็น เทลงมาให้ฝนเทลงมา เทลงมาให้ฝนเทลงมา ฝนสิตกกะบ่ตก สิหล่น ฟ้าสิฮ้องกะเสียงของไหล งูกะจังว่าปัวสิหนีกะบ่ตก สิหล่น พระเจ้าค่ะ เป็นใดมันเป็นตาถืกบ่ เป็นตาตกบ่ พระเจ้าค่ะ มันคือฟังทะแม่งทะแม่งแท้หม่องนี้แหม ทะแม่งหม่องใด มันคือบ่คล้องจองแท้หม่องนี้ หม่องใดเดี๋ยวนี้ ฝนสิตก บักบกสิหล่น ฟ้าสิฮ้องเสียงของไหลงัว ผัวสิหนี บักบกสิหล่นนี่แหม เอ้า หัวยังนี่บ่กระได เอ้า คือมันเป็นจังซี่เด้ มันเป็นจังได๋ มันคือเป็นขาดต่องจังซั่น ไปเซิงปีนั้น อันฝนบ่มีดอก มีตั้งแต่บักเห็บกับลม ไปเซิงอยู่ใต้ง่าบักบกเด้ ใต้ฮ่มบักบก โอ้ย ลมแฮงคักแท้เด้ดัน พัดเฮือนขาด พัดต้นไม้หักอยู่เด้ บักบก ง่าบักบกขาดลง ได้ยินแต่ขักโกะโกะลงมา ผู้ข้าก็แล่นโลดเหลียวหอบสังขารหนีตาย บัดโง่ขึ้นมา บักบกกองเอเล่เต็มตำรับตำราอยู่ โอ้ย หนังสือขาดท่อนท้ายลงบ่ได้ตะพุ่นนั่น โอ้ ซีนมันขาดออกหม่องหั่นสุดท้ายเนี่ย แม่น แล้วเห็นบักบกก็เลยบักบกหล่นเลยแม่นบ่ บักบกหล่นอยู่หั่น ผู้ข้าก็ว่าบักบกสิหล่นโลดแล้ว หม่องนี้เฮาก็ต่อบ่ได้ดอกเด้อ ให้แม่ออกพากันไปต่อเอาเด้อ โอ้ย จักสิต่อแบบใดเว้ยเนาะ มันขาดออกแล้ว กะสิเฮ็ดจั่งใด มันจำบ่ได้กับปากเด้ ก็บักบกสิหล่นคือเก่าล่ะ ซ่างหัวมันเถาะ บ่ตกดอก พระองค์เอ้ย พวกผู้ข้าก็เฮ็ดเบิดกู้อย่างกู้แนวแล้ว เบิดกู้อย่างสู่แนว แต่ว่าผู้ข้าสิเว้าอันหนึ่งสู่ฟังเด้ เว้าอันใด ผู้ข้าไปพ้อของดี ของดีอยู่ไส ของดีอยู่ไกลอยู่ดี ดีหลายจนแหบคอพุ้นเด้พระเจ้า จั่งใดจั่งไปพ้อมาดีโพดดีโพแท้ เอ้า คันแม่นคนป้อยเป็นก็สิว่ามันคือดีตายตับตายปอดมาถึงพุ้นนี้เด้อ บ่แม่นป้อยเป็นแล้วติ บ่แม่นติ บ่แม่นหลงป้อยแล้วติ ป้อย ว่าซั่น มันดีอีหลีเด้พระเจ้าข้า ผู้ข้าก็เลยอยากเอามาอ้าง อยากเว้าสู่ฟัง แม่นหยังเดี๋ยวนี้มันดีคักแท้ ช้าง ช้าง แม่น ช้างจั่งใด๋ซะมาดี ช้างบ้านเฮาก็บ่มีตื้อ บ่ คันช้างซุมมาหาขี้ เอาอ้อยเจ้าของ เอาให้เงินผู้อื่นซื้อให้กินเนี่ย อ้อยเต็มถุงอยู่ก็บ่ให้มันกินอยู่ แนวนั้นบ่เป็น บ่ดีดอกพระเจ้าข้า เอา ช้างจั่งใด๋มันจั่งสิมาดีคักแท้ ช้างตัวนี้เป็นช้างมงคลตัวประเสริฐ เกิดมาพร้อมประเวทงา ก็เป็นงาสีนิล ถืกแดดนี่ โอ้ย เหลื่อมระยิบระยับเป็นสีรุ้งจนเหลื่อมตาพระเจ้าข้า บ่คือช้างบ้านเฮา อวยเศียรเวียนเกล้าไปทางใดหม่องใดฝนตกโลด ก็อยากให้ฝนเซาก็เอาเข้าหอเข้าโฮงไว้ ก็เซาตก โอ้ย บ้านเพิ่นจะแม่นอุดมสมบูรณ์หลายพระเจ้าข้าพระองค์เอ้ย ผู้ข้าว่าคันช้างดีปานนี้ บ้านเมืองกะลึงกะลาดคือสิบ่แล้งบ่แห้งดอก พระองค์ ผู้ข้าว่าพระองค์เป็นพญานี่ ไปขอเพิ่นนี่ไปหยังของพ่อพระเวส พญากับพญาขอกันสิได้ง่ายเล่นเส้นเลยเด้พระเจ้าข้า บ่ต้องกินก๋วยเตี๋ยวดอก มันมีตอนมีเส้น มันบ่คือดอกพ่อใหญ่พราหมณ์เอ้ย เพราะว่าเฮาเป็นพญา เป็นเจ้าเมือง อย่าค้านหลาย เป็นผู้ใหญ่อะ สิให้ไปขอ มันก็บ่คืออีกล่ะ เพราะว่าเฮาเป็นพญาเป็นผู้ใหญ่ คือจั่งเขาตั้งไว้นั่นล่ะ ผู้ใหญ่บ้าน ผู้ช่วย มีคณะกรรมการ ผู้ใหญ่บ้านก็ต้องใช้ผู้ช่วย ยามประกาศ ยามมื้อเช้าบ่เห็นติมีแต่ผู้ช่วยได้เว้าออกก่อนผู้ใหญ่บ้าน แม่นบ่บุ ได้ยินแต่ผู้ใหญ่บ้านล่ะ อยู่บ้าน ผู้ใหญ่บ้านประกาศก่อน ผู้ช่วยยังพะวอนำก้น มาเด้อผู้ช่วยเอ้ย มาทำงานเด้อ ครับ แล้วแต่บ้านดอกว่า เอาจั่งซี้ซะ ให้พวกเจ้านี่จัดหาหมู่พวกจักเจ็ดแปดคน เอาผู้ที่ฉลาดเว้าฉลาดจา ให้ไปขอนำเพิ่นทั้งเมืองสีพีเด้อ พ่อใหญ่พราหมณ์เด้อ ซ้ำใส่เจ้าของตอนนี้เนาะบัดนี้ แม่นแหล้วเนาะ ผู้ใดเห็นของดีผู้นั้นก็ไปขอเอาตั๊ว อ๋อ เอา กะจั่งซั่น พวกกระหม่อมจอมกับผมกะสิไปคือจั่งพระองค์ว่า ไปทำเพื่อบ้านเพื่อเมือง หามันได้คือจั่งว่า เอา จั่งว่าสีชมพูคือจั่งว่า ให้สม เนาะ ให้สมความมุ่งมาดปรารถนาเด้อพ่อพราหมณ์เด้อ โดยข้าน้อย ในเมื่อพราหมณ์ทั้งแปดได้รับคำเชิญจากพระราชาเมืองกลิงกราชว่าให้ไปขอช้างปัจจยนาคนาเคนทร์ จึงไปสั่งลูกเมีย ตึงแต่งถุงพริกเกลือสั่งลูกเมียเสียทุกคน แม้เหตุผลก็น้อยไม่ดีว่า อุตสาหะเดินทั้งคืนทั้งวันดั้นด้นไปถึงเมืองสีพี โดยไม่เคยพัก ไปถึงเมืองสีพีก็เป็นเวลาพลบค่ำพอดีพอดี จึงไปพักกับหมู่ขอทาน หวังจะรอพระเวสสันดรจะออกมาเยี่ยมโรงทานในวันรุ่งเช้า ก็มีกาละครั้งนั้น ฝ่ายเวสสันดรทิคัมพรโลกเชษฐ์ เคลื่อนจากเขตวังในไปทางสาร ประทับคอนาเคนทร์ไปแจกทาน บริวารแวดล้อมพร้อมหญิงชาย พอไปถึงกลางเมืองเหลืองอาราม มองเห็นพราหมณ์ทั้งแปดคนเป็นไฉน จึงไสช้างเข้าไปใกล้อย่างเร็วไว พวกเธอไสอยู่ที่ไหนนะพ่อพราหมณ์ อย่าขามเกรง แม่นพวกผู้สูเจ้ามาแต่บ้านใดเมืองใดน้อ มามากหน้าหลายตาแท้น้อพ่อใหญ่พราหมณ์เอ้ย เหลียวเบิ่งทรงสมามอมมาแมม มาจ่อยมาแห้ง เอากระดอกกระเดี้ยเป็นตาหลุดตนแท้เดี๋ยวเนี่ย ข้าแต่พระองค์ผู้สมมุติเทพ พวกกระหม่อมจอมกับผมมาแต่กำเขตถิ่นเมืองกลิง พระองค์เอ๋ย ความประสงค์แก่จริงที่ด่วนมาทั้งพี หวังว่าอยากมาพึ่งบ่อนต้นบ่อนโพธิ์ไทรใบดกนกแก่นนี่แหละ พระองค์เปรียบดังเปรียวแม่น้ำทั้งห้าแม่กระแส ยังบ่เกินหาดก็บ่ขาดเกินวัง สัพพะกำลังยังเต็มดีคือเก่าอยู่เนาะ พระเจ้าข้า เป็นจั่งใดพระเจ้าข้า โอ้ย ก็ยังดีคือเก่าละ อุดมสมบูรณ์ หมู่เจ้าว่าอยากมาพึ่งฮ่มโพธิ์ฮ่มไทร บ่อึดดอก มีฮอดฮ่มดู ว้าย บ่แม่นฮ่มโพธิ์ฮ่มไทรแบบนั้นเด้พระเจ้าข้า ฮ่มหยังซั่นก็มีบ่อึดบ่อยาก ก็ว่ามาพึ่งฮ่มโพธิ์ฮ่มไทร โอ้ย เว้าตรงๆ พวกข้ากระหม่อมจอมกับผมมีจุดประสงค์มาแบบนี้ มีจุดประสงค์มาหลายอย่าง ความกกว่าอยากมาขอฝาย ความปลายๆ ว่าอยากได้บักมือโก่ง ความกลางๆ ว่าอยากได้อันนั้น อันนั้น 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 และอันนี้ อันนี้ อันนั้น อันนั้น อันนี้ นำเจ้าแม่กะโยมบ้านหนองตูมน้อยนี่ซั่นดอก ความกกว่าสิมาขอฝายก็บ่อึด ความปลายว่าสิมาขอบักมือโก่งนี่ ก็สิบ่พอมีอยู่บ่ คนขางอแขนโจ่งแม่นเนาะ ว้าย บ่แม่นแบบนั้น คนแขนงอแขนโก่ง คนพิการเอาไปหยัง แต่ซุมบ่พิการก็ยังเลี้ยงเจ้าของยากอยู่เว้ย โอ้ บ่แม่นแนวนั้น บ่ แล้วอันนั้นอันนี้เนี่ยแม่นอีหยังของเจ้า เฮาบ่เข้าใจ พ่อใหญ่พราหมณ์ อ้าว เพราะว่าอันนั้นอันนี้ อันนี้ อันนั้น อันนั้น อันนี้ คือเพิ่นให้หยังเอาเบิดนั่นแหม ให้กล้วยก็เอา ให้บักอึก็เอา ให้บักพร้าวลาวตาลก็เอา ให้เงินให้ทองเอาเบิด บ่ได้วงเล็บไว้ว่าเอาอันนั้นอันนี้ ให้บักกล้วยเครือนี่ก็เอาแล้วว่าติ เอา สุกบ่สุกก็เอา บ่ปฏิเสธ บักพร้าวปอกบ่ปอกก็เอา บ่ไว้ผู้เฒ่ากินนะบ่ ผู้เฒ่ากินบ่ได้ดอก ผู้เฒ่าแข้วบ่ดี ให้ซุมแข้วดีพุ้นกิน กล้วย นั่งอยู่นี่ก็ 80 กว่าปีพุ้น 85 80 ปี เอาย่าง มา บ่มีแข้ว ผู้หนึ่ง 80 กว่า ผู้หนึ่ง 80 ตัวมาบ่หันก็ได้ ยายละบอกอยู่ สิเข้า 500 เบิดแล้วพระเจ้าข้า บ่มีแข้วดอก ให้ซุมมีแข้วกินดีกว่า ร่วมใส่กันนี่ 100 กว่าบ่ติ แม่น โอ้ย เฮายังบ่เข้าใจดอก หมู่เจ้าเว้าตรงๆ โลด มาขอหยังกันแท้ ผู้ข้าอยากมาขอช้างพระเจ้าข้า เอา ทางบ้านเมืองหมู่เจ้าบ่มีช้างบ่ พ่อใหญ่พราหมณ์ มี ช้างบ้านผู้ข้ามันขึ้นต้นไม้เบิดแล้วล่ะ ขึ้นกกแก่กกทันเบิดแล้ว เอา ช้างแนวใดจะไปขึ้นต้นไม้ได้ บัดมาสร้างเว้าแท้ ขึ้นได้ แมงช้างงอบพระเจ้าข้า ซุมช้างแห้งช้างแล้งตัว ขึ้นต้น แม่น บักทัน กกบักทันมันเกิดหน้าแล้ง มีแต่แมงอันนี้ล่ะเต็มอยู่ อ้าว ว้าจั่งเว้าสิมาขอซ้าง แต่ว่าซ้างทางบ้านเมืองเฮามันก็มีหลายตนหลายโต หมู่เจ้าอยากได้เชือกใดตนใด หมู่เจ้าก็ไปเลือกเอาโลดอยู่ในโฮงพุ้นน่ะ อ๋อ มันหลายโตอยู่ติ แม่น พระองค์จำชื่อซ้างได้บ่น้อ จำได้ เพราะว่าเฮาได้ทรงได้ทัดทุกโตเลย โอ้ คันจำได้ไล่ชื่อให้ฟังแหน่ คันจำบ่ได้ผู้ข้าก็สิย่างไปเรียกเอาเลยเด้เดี๋ยวนี้ โอ้ ก็จำได้อยู่ สิฟังบ่ล่ะ คันสิฟังก็สิเว้าให้ฟัง โอ้ย คันพระองค์จำได้ คันว่าสิฟังก็สิว่า ก็สินั่งฟังต่อไป เจ้าข้าสิแล่นหนีจั่งใดเนาะ เอา คันจั่งซั้นก็เฮาสิว่าสู่ฟังเด้อ พ่อพราหมณ์เด้อ โดย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้นะ จบนะโมสามบาน อภิวันทนาวาส กราบพระบาทพุทธเจ้า องค์เงาผู้เปี่ยมคุณ คารวะน้อมธรรมภาคดอกคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรคันตรงแนว รัตนังดอกไตรแก้วสามประการ สิงสา 10 นิ้วของผู้ข้าประนมน้อมดอกแนบเนา บัดนี้ข้าพระเจ้าสิได้เล่าดอกคำกลอน เป็นคำสอนพระสัทธาศาสดา องค์ล้ำได้แก่ธรรมที่เรียนแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของดอกบวงกำ ธรรมพระองค์นั้นลึกล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลจงวิจารณ์เห็นแจ้ง สามารถแจ้งดอกไขสิ่ง ศาสนิงสีกระจ่าง ผู้ปัญญาเบาบาง เช่นดังข้าพระเจ้าสิบกพร่องดอกป่องแผ้ว จั่งได้คารวะแก้วขมาโทษจอมไตร ขออภัยอโหสิบาปอย่ามีมากมัว จั่งว่าความดอกหมองมัว ในใจให้สิ้นสว่าง สิ่งทั้งปวงให้จงแจ้งแสดงได้ ดังประสงค์แล้วละนำ สาธุ น้อม ฟังนะ ฟังนะพ่อพราหมณ์ ความงามของช้างเครื่องประดับระหว่างสองข้าง โอ้ย ตัวของหลานรับหน้าที่นะ เวสสันดรตอนชี้แจง แม่ใหญ่เอ้ย พราหมณ์มาขอของแพง จึงแสดงสื่อสร้างให้พราหมณ์เฒ่าได้รับฟังนะ แล้วบัดนี้ฟังเอาเด้อพราหมณ์เด้อ ฉันจักพรรณนาสร้างบักสารทองตัวฉันขี่ เสื้อมันมีดอกจังสี่ ฟังข้าสิว่าไป ตอนหนึ่งนั้นชื่อว่าบักไฟลุกแดงเดือนห้า ตัวสองนั้นชื่อว่าบักฟ้าตื่นเต้าคันเดือนหก ตัวสามนั้นชื่อว่าบักอกสาวไหลหัวใจช้ำ ดำทั้งในพอจุ่มกุม จุ่มกุม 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 ผ้ามันมีหอตุ่มสั่งมาให้ ตัวสี่นั้นชื่อว่าสร้าง บักไข่สาวย้อยให้เจ้าคอยคะนิงหา ตัวห้านั้นชื่อว่าบักดาทองทิพย์ ตัวหกนั้นชื่อว่าบักขี้ตาสุงคาม มันหากงามเหลือล้นเมืองคนบ่ปุนเปรียบได้แล้ว ตัวเจ็ดนั้นชื่อว่าบักอกหัวใจช้ำดำทั้งใน จุ่มกุม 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 ผ้ามันมีหอตุ่มสั่งมาให้บักกำดำ พ่อพราหมณ์เอ้ย จังว่าตัวแปดนั้นชื่อว่า บักดังคาบแก้วตัวประเสริฐงานิล คันแม่นขี่ไปกำทางใด ฝนสิหลั่ง ฝนสิเททางให้ดอกเมืองบ้านได้ซุ่มเย็น ตัวเก้านั้นชื่อว่าสร้างบักตือ ตัว 10 นั้นชื่อว่าสร้างบักดือ คันแม่นมีผู้ซื้อตัวข้อยก็บ่ขายนะ มื้อนี้พราหมณ์ยังย้ายมาเพื่อขอทานเวสสันดร กะสิทานไพศาลแก่พราหมณ์คนให้ อ้าว ก่อนที่พราหมณ์นั้นสิขอสร้าง ขอเชิญจะเป็นข้อคำกลอนวาดของคอง อันว่าเมืองกะลึงทอง ว่าเป็นกลอนม่วนแม่ง บักสารสร้างสิย่างเดิน โอ้ย พ่อพราหมณ์เอ้ย น้อม จังซั่นล่ะพ่อพราหมณ์เอ้ย มักตัวใดเลือกเอาเลย โอ้ หลายตัวเนาะ ข้าน้อยเนาะ แม่น ยังสับหลอกพร้อมพุ้นแหล้ว โอ้ ในใจคิดมักก็มักคู่โตแน่อยู่ดอก บ้า สายตาเหลียวเห็น คือจังเป็นของแท้ ของแท้กับของแท้ ของแท้ ของแท้จังได๋ มาบอกคือเพียงเขาเถอะ ของแท้กับของแท้ ของแท้ ของแท้ของปลอม ผู้ข้ามักโตพระองค์ทรงขี่อยู่นี่แล้ว โตอื่นบ่ใคร่มัก บ่ถืกตาปานใด บ่ถืกสรรพคุณปานใด พระเจ้าข้า บ่ถืกโลกกับมันยาก็ได้ โอ้ หม่องพระองค์ทรงอยู่นี่ก็คือสร้างปัจจยนาคนาคิน ขี่ไปก้ำทางใดนี่อุดมสมบูรณ์ บ่อึดบ่อยาก ฝนฟ้าชลธานี่ บ่มีแห้งบ่มีแล้งเด้ พ่อใหญ่พราหมณ์ โตนี้ โอ้ย เอาโตนี้แล้ว คันว่าซั่นแม่นโตอื่นก็บ่เอาแล้ว คันว่าเป็นจังซั่น สร้างเอกมงคลอยากได้โตนี้ พระเจ้าข้า เอา คันอยากได้ก็บ่ยาก บ่ยากจังใด เพราะว่าสร้างของเฮามันมักม่วน หมู่เจ้าเอาดนตรีปี่พาทย์ระนาดมานำบ่ โย ทีแรกเอามาอยู่เด้ เอามาฮอดปากทาง ว่าสิมาแห่ฮ่วมบุญพระเวสนำเพิ่น เฒ่าอันห่าหนึ่งเพิ่นว่า จ้อยๆ เพิ่นจะกิน ว่าหิวข้าวเลยเอาดนตรีปี่พาทย์ไปแลกแนวกินจ้อยตั๊ว บ่ยังจักอย่างจักแนว เหลือแต่มาหัวปากนี่แหละพระเจ้าข้า คือได้ยินเสียงโป่งเลงโป่งเลงอยู่ทางหลังหมู่เจ้าว่าหั่น บ่แม่นดนตรีติ บ่แม่นดนตรีดอก อันนั้นดนหยังนั่น ดนอกดนใจเฮ็ดให้หิวข้าวดอกพระเจ้าข้า แต่หรือตวนพ่อพราหมณ์เราสงสัยหิวข้าว เอาลองเว้าพรรณนาความแห้งความแล้งเบิ่งก็ได้ หาเพิ่นหรือตวนซั่นเด้ สร้างตัวนี้ โดยข้าน้อย บัดนี้ จังว่าโจบุตรบัน สิเดินไปดอกไม้ เมืองหนึ่งตั้งกันอยู่ไกล ซื่อกะลึงกะลาไทยคนฟ้า แม่นบ่ห้วย โอ้ย มวลต้นกล้วย รุกขชาติใบเหลือง เนื้อเพียงไก่กินนอนแนบ มนห้องบ่มีน้ำ ฝูงกินให้ให้ หาฝุ่นอยู่บ่อน วนอยู่วน วนกบ เขียดให้หาน้ำเนี่ย คนกะอุกอังเอา บ่มีข้าวสิอยู่พามเนี่ย เพกเลี้ยหญ้าทั่วเปลือกกันมันก่อย ก็เลยพลอยสูญเสีย คนหาบ่มีพอ ได้แต่รถแล้วกะลอ คิงกันดอกยานยังเจ็ด ว่าปีตั้งแต่แลง หน้าแห้งดอกไม้ปนลา คนยิ่งทุกข์ยากล้น อึดอยากกะแนวจินเต้าเอ้ย ท่านพญารักษาศีล 7 วันตลอด เดือนกะยังแล้งนะ ฝนบ่ตกนา กะแห้งนะ เบิดแนวสิคิดต่อ พวกหันทั้งแปดกะจังคิดฉลาดพอ ถึงองค์ลำดอกนอธรรม ว่าพระองค์เนาอยู่กำเศรษฐีประเกไข ว่าท่านมีปาจนาคนาเข็นเผือกขาวนำ สิขอคืนเมือห้องเมืองกะลิงกำนาย ให้คนนำได้ทำกันบ้านกลาง สิมีนานกสา มือสืบมือ คำลวงไก่มาดน พามแปดคนแหน่ เพื่อประสงค์มาขอสร้างนะ พากันเดินนำทางเดินดันละ ยังเบิดมือเบิดวัน จนตลอดฮอดค่ำ เมื่อพอกันทรงธรรม กำลังขึ้นขี่สร้าง พามเฒ่ากะจังขอ ว่า พระองค์เอ๋ย พวกข้าน้อย เนาอยู่กำเขตถิ่นเมืองกาลิง ฝนบ่ตกห้อยห้ำ เห็นนา ฝนบ่ตกห้อยห้ำ หมู่นากะตายแล้ง จังว่ามันกันดานแห้ง พากันขุดค้นเสียมกะกอม มือยืดยืดบ่ถึง เนี่ย โอ้ย อันว่าเปิงเมืองบ้าน กันดานทุกขามอด เหตุและผลเว็บเล็บฟ้านะ เล่งเล่นปรับ เนี่ย จังว่ากันดานด้วย ฝนบ่ห้วยกะน้ำหยาด ลูกกะขาดมือไม้กะเลยแห้งดอกเหี่ยวตาย เหตุดังนั้น เพิ่นจึงให้ผู้ข้าพามากันทั้งแก่น ให้มาขอสร้างแก้วดอมผ่านทานพระองค์ ตุ้มเหองค์จอมผ่าน พระผู้บ้านผู้เป็นใหญ่ ที่ทาดขอจงใจ คุณจะรู้พวกแก้วประทานให้แม่นแก่พระเนี่ย พฤกษชาติเกิดจริงและเบ่งตัวจักรพรรดิ องค์ประธานเมืองกาลึงจึงสั่งถึงกุมภา ใส่ให้มานขอสร้างขันคืนเมือบ้านละกินละ พระพิรุณลอยลิ้น บ่มีบุกญาติแห่งก การเมืองฟ้า สิซุ่มเย็นละพอลา เดิมนาน จั่งซี้แหละ พระองค์เอ้ย เป็นตาได้โตนสาดบ่น้อ เป็นสิให้ได้บ่น้อ พระเจ้าค่ะ เออ พวกเจ้าว่ามา ก็น่าสมเพชเวทนา น่าสงสารยิ่งนัก เอา เฮามอบให้แล้วก็กลับไปซะ พ่อใหญ่พราหมณ์ มอบแล้วเรียบร้อยเด้อ ให้แล้วติ ให้แล้ว หันรอฟังเสียงหมู่เจ้าซื่อ ๆ ว้าย พระองค์เอ้ย ท่านช้างตัวใหญ่ตัวเปตัวเมปานนี้สิมาให้ในใจบ่ได้เด้ พระองค์ต้องปรารถนาหยาดน้ำหมายทานว่าอยากเป็นผู้ว่าอุทยานหรืออยากเป็นหยัง อีกประการหนึ่ง สันตาตัวพิมพ์ใบพันดานค่าราคาช้างเท่าใด ต้องมอบให้มวลพร้อม พวกกระหม่อมจอมกระหม่อมขี่ไป จั่งสิบ่มีผู้ใดมาเอาผิดได้ซั่นตั๊ว โอ้ หมู่เจ้านี่ฉลาดเนาะ สมแล้วละที่พญาเมืองกลึงคราชเพิ่นมอบหมายหน้าที่ เอา เฮาสิมอบให้เบิดนั่นละ สันตาพิมพ์ช้าง แล้วเฮาก็สิอธิษฐาน เฮาสิชวนชาวเมืองของเฮา เมืองสีพีนี่ ผู้นั่งอยู่เก้าอี้นั่งโต๊ะ อีพ่ออีแม่ หมวดยายอยู่นี่ ร่วมกินร่วมทาน ร่วมอนุโมทนาสาธุทานนำกัน ปีละครั้งปีละเทื่อ โชคดี จั่งได้มีผู้มาขอช้างมาใหญ่ ทานนำกันเด้อโซนเด้อ อีพ่ออีแม่เฮา ทานนำพ่อพระเวสสันดร หวังพระนิพพาน หวังบุญ หวังผลผลาในภายภาคหน้าเด้อโยมแม่เด้อ สาธุ ให้กินบ่ไหว ใช้บ่เบิด ในปัจจุบันและอนาคตกาลเบื้องหน้า สู่ผู้สู่คนนั้นเทอญ นี่นะ โพธิสัตว์เจ้า เวสสันดรเอื้อนเอา ได้รับฟังเรื่องราว สัทธาเสียงม่วนแมง ที่พราหมณ์แจ้งกระจ่างข่าว จิตกระสันปวดเจ้าเจ้า หาไทยเอา สิทำทาน แม่ใหญ่เอ๋ย ลงจากคอช้างสาร แล้วหลั่งวารีน้ำนา จับมือพราหมณ์มาแล้ว อุทะกัง คันลู่ลัง โอ้ โอ้ย หวังเป็นพระพุทธเจ้า ดอกไพรนาชาติสิมังนา จับขันทีวารีน้ำ หยาดลงเหนือมือพราหมณ์ให้สมดำดอกเจตว่า มโนนึกปรารถนา อธิษฐานอันแล้ว แปลวทางปองทางนา สาธุ สาธุ สาธุเด้อ โอ้ย เสียงดีกะทานนำกันแม่ ให้สมความมุ่งมาดปรารถนานำพ่อพระเวสเด้อ มีวาสนาจั่งได้ทานร่วมกันอีแม่ ให้แข็งแรง แข็งแรง แล่นหันๆ เด้อ อย่าเจ็บแข้งปวดขาเด้อ สาธุ สาธุเด้อ โอ้ย ด้วยข้าท่านทอดสร้างให้เป็นวังบารมี แปลงวิถีมาคาเที่ยว เที่ยวไปดอกเมืองฟ้า ชาติสิมาให้ทำกา ได้เป็นจอมศาสดา อินฟ้าให้ลิงลำ ยมมาโลกชั้นต่ำ จำสักขีดอกเทื่อนี้ ให้ดีล้นบ่ดังทองนะ ขอให้ฝูงพี่น้อง พี่น้องผู้ติดบ่วงดอกโลกี หนีขึ้นเมือเมืองสูง พอปูนดอกจุนคำนะ ขอให้คนโนสัตว์คาม ยมมานางทะละยานได้แก้งดอกสงสารนะ บรรลุธรรมแก่กล้าพระลาล้น พระลาล้น สิทรงพล อธิษฐานดอกพันพุน บ่มีบุญเสียดายของ พร่ำทั้งผองกลับคืนเมือ พืชผลให้สมเมง คำว่ากันดอกดานแล้ง อีกเขายาก หมากเพียงอย่าได้พ้อดอกพบพาน อวสานพระเวทท่านทอดสร้างวังให้บ่าแก่พราหมณ์ พวกโยมพ่อโยมแม่ พากันทำบุญมื้อนี้ก็ดังดาม ขอเชิญทอดดอกทานของ มโนปอง โพธิญาณ ผ่านเวหาพูน หนอโยมแม่ หนอโยมพ่อ โปรดทำบุญเอาไว้ เพื่อให้เป็นปัจจัยสะพานแก้วให้ถึงด่าน นิธิตา อวสานพระเวทท่านทอดสร้างดอกวังให้ วังแก้มพรามแล้วละนาง คุณโยม ฟังนะ ฟังนะพ่อพราหมณ์ ความงามของช้างเครื่องประดับระหว่างสองข้างสวยดี สวยดี ราคานั้นมี 240,000 เครื่องประดับที่อื่น สองแก้มแก้มพลอย แก้มพลอยแก้วมุกดา ไม่น้อยประดับ โอ้ย มีแก้วประพัน คิดราคาสังวาลประดับสองแก้ม 12 เงินเกม เรียกตามฝรั่ง เครื่องประดับที่นั่งสัพพะคับบนหลัง มีโมลาเขาฟัง ประดับเป็นชั้น ย้อยระยับปนกันละ 10 พันตำลึง สายระทองนั้นตรึง บังคับแย่งไว้ ราคานั้นใส่ 18 เงินตรา คิดเป็นราคา 200,000 ไม่ขาด หูทั้งสองหน่วยนาฏ ประดับด้วยโมรี คิดเป็นทองดีได้ 15 ชั่ง งาทั้งสองที่ตั้งสองโอษฐทวาร มีแก้วประพานเพชรนิลทองหนัก ราคานั้นหาก 10 หมื่นพอดี ส่วนพระคนที่อยู่บนหลังช้าง ราคาก็ยังเท่ากับโคนหาง นายครวนอยู่กลางตะบองขับขี่ ราคา 14 แสนบาทเงินไทย เครื่องประดับบอกไว้ พ่อพราหมณ์จงจำเอา จำได้บ่พ่อใหญ่พราหมณ์ พิมพ์ตาสารสร้าง จำได้ จำได้หม่องใดอะ อันเครื่องประดับบอกไว้ พ่อพราหมณ์จำเอา จำเอากับพ่อ จำแต่ปลายมันติ ซั่นก็สิเครื่องไปซะ เอาแต่ปลายมันไป ง่อย มันเป็นตาว่าง่ายหม่องนี้เด้ คือเอา เอา คันได้รับแล้วก็ขอให้พวกเจ้าสมความมุ่งมาดปรารถนาทุกประการเด้อพ่อพราหมณ์เด้อ สาธุ พวกข้าน้อยก็สิกลับบ้านดอก เอาเดินทางปลอดภัย ตามอุดมสมบูรณ์แล้ว สิเอามาส่งคืนดอกพระเจ้าข้า ปีใดพุ้นละ เมื่อพราหมณ์ทั้งแปดได้สร้างปัจจยนาคนาเคน ก็ขี่ออกประตูเมืองไป มีนายทหารด่านประตูมาสกัดลำนำทางว่า หยุด เขาก็บอกหยุดแฮงปานนี้ เดี๋ยวต้องค่อยว่าเอาซื่อ พวกเจ้าสิเอาช้างไปไส ช้างตัวนี้เป็นช้างมิ่งบ้านขวัญเมือง เป็นช้างคู่ขวัญบารมีของเจ้าฟ้าเจ้าแผ่นดิน เอาเวสสันดรเพิ่นทรงเพิ่นขี่ เป็นช้างเจ้าฟ้าเจ้ากษัตริย์ พวกเจ้าสิมาขี่โดยพลการบ่ได้ บ่แม่นขี่โดยพลการ เพิ่นทานมาแล้ว เฮาก็จั่งเอา เฮาก็จั่งขึ้นขี่ เฮาสิเอากลับเมือบ้าน คันว่าเอากลับเมือบ้านเป็นของเจ้าของแล้ว ได้มาแล้วเพิ่นทานให้ เอา สารตาตัวพิมพ์มีบ่ ค่าราคาสร้างเท่าใด ใบพันนานมีบ่ อ่านพิมพ์สร้างให้ฟังดู พวกชาวเมืองก็เลยอ่านพิมพ์สร้างให้ฟัง ฟังหนาชาวเมืองท่านอย่าเคืองอย่าขัด พิมพ์กุญชรฉันจัดมาแล้วพร้อมสาร ฟังฉันจะอ่านประการทางไกล มีเลขทะเบียนจดไว้ ใบท้ายมีเลข 345 เดิมมันเกิดอยู่ป่ามารดานาเขน ช้างกลินปัจจเวก แม่ช้างมองเห็นเป็นคู่บารมี เกิดมาแต่หัวทีวันพาเหตุเกิด ช้างนี้ประเสริฐชื่อว่านาเขน กรุงสญชัยมอบให้ขึ้นอยู่กับเขต นครศรีผีประทับตาก็มีเส้นนามใบท้าย พระเวทโยกย้ายรับมอบให้เป็นท่าน ภรรยาของท่านน่ะชื่อนางมัตสี พระเวทใจดีและเจ้าของทานให้ ถ้าเมืองหลีกไปและอย่าได้จู้จี้ เดี๋ยวฉันจะฉี่ช้างเหยียบกระบาล บักใดมาพานก็เตะมันเข้าป่า บักใดมาว่าก็เตะปากดังตับ จะให้เด้ ได้มาแล้วยังมาถามหาอันอันนี้อยู่ก็เตะปากคนกันนะ มันเฮ็ดหยังบ่ได้เด้ เพราะว่าถูกต้องตามกฎหมายแม่นมันลัดแล้ว ก็ได้ไปได้ตามงบ บัดนี้ก็สิขึ้นขี่ช้างเมือบ้านก่อนเด้อ ช้างอยู่ทางใดก็ให้อุดมสมบูรณ์เด้อบ้านนี้ บัดนี้พอแต่พราหมณ์มันได้ปาดใจโตขนาด มันกะเฮ็ดบังอาจโอ้ใจหาวดอกหืนหัน ไปบ่ทันวิดบ้านปาลันหลวงคงเขต เหตุว่ามันได้สร้างและใจหาดอกซึมสูง จังหวัดตูตรงลองนา ตูตรงลองนา ฝนตกลงกันหำบวก พวกชาวเมืองขี้ข้าสังหาเว้าว่าลักเมือง ฉันสิลาไปแล้ว กรุงศรีพี่ให้คอยอยู่ตู้ลูกเอ้ย พวกมักต่างเสี่ยวสันสร้างดอกยางเดือง สร้างก็ยากยากยืน ตกขาเสนั้น บั้นท้ายสีดอกลำลำ กล้วยหางบาดงามงาม ตกขาเส เรื่องลาง เรื่องลาง สิลงคอยตะลิงสัง หอมดอกจันเจียวดอกเขา สองงาเฮาสิได้หังกัน สิขึ้นขี่สร้างทางเกอยู่ดี อันกกปีที่ได้ไก่กกกล้วย เห็นแนวกินแล้วก็หอมหิห้วย หิห้วย หิห้วย คิดอยากกินแล้ว มีฮอดหมกฮอดกล้วย ตำบักหุ่งพร้อม โอ้ย หิวข้าว สิคืนบ้านก่อนละเด้อ ไปละเด้อ สิได้ไปวางวางบอกคืนหลังกันคือเก่า เอาไพศาลเพื่อแก้ว ไปกินยาก่อนละเด้ พอแต่มาฮอดเมือง ก็เรื่องกระดานเลว ปรากฏว่ามีเมฆตั้งเข้า ฝนฟ้าหลั่งลงมา พี่น้องเมืองกะลึงกะลาด พ่อใหญ่แม่ใหญ่ ประชาชนผู้นี้ก่อนดีใจหลาย ดีคักก็ดีใจคักก็ถืกเลขแม่ใหญ่ เพราะความอุดมสมบูรณ์ บ่เคยมีฝนตกมาแล้ว 7 ปีปลาย 7 เดือน สิเข้า 8 ปีแล้ว ฝนฟ้าตกลงมาเฮ็ดให้ต้นไม้เขียวขจี ชาวไร่ชาวนาได้ทำนาหว่านกล้า พวกชาวบ้านชาวเมืองดีอกดีใจ มาฮอดนี่จบลงซึ่งกัน หิมพานต์ มี 134 พระคาถา เอาตีฆ้อง ขอจบไว้นี่ก่อนเด้อ พระเดชพระคุณท่านหลวงพ่อหรือพระอาจารย์เพิ่นถ่าเพิ่นคอยเด้อ ฉันเพลแล้วจั่งสิมาว่าต่อเนาะ ตีฆ้องคุณแม่จ๋า ตีหน่วยนั่นนี่เด้อ อย่ามาตีหน่วยข้างๆ นี่ มันถืกไม้ มันพังๆ พุ้น มันเป็นคือจั่งฆ้องแคนน้ำนี่ เออ